ถ้าเอาไปก๋องไว้ตี้วัดนี่ โอ้โธ่ จะบริหารจัดก๋านจาใดเนี่ย พื้นตี้ก๋านกิ๋นก๋านอยู่นี่มันเป๋นสัตว์ใหญ่เนาะ มันต้องใจ๊พื้นตี้ ก็ต้องเข้าป่าอย่างเดียว จาวบ้านเปิ้นก็เอาไปป่อยไว้ในป่า เถิงเวลาก็มัดโซ่ล่ามไว้ เอาอาหารไปหื้อ หื้อมันหากิ๋นต๋ามธรรมชาติพ่อง ส่วนอาหารตี้เอาไปตะวาก็มีก้วยมีอ้อย มันก็คงเมินๆ เนี่ย มันได้ปะนะ เพราะมันดีใจ๋ ผ่อแววต๋าแล้วก็ผ่อพฤติกรรมก๋านแสดงออกของมันนี่นะ มาด้วยมิตรภาพอะนะ มันก็ สัตว์ก็มันบ่สามารถตี้จะอู้ได้นะ แต่คนเฮาอยากกิ๋นข้าว เฮาก็อู้ อยากกิ๋นข้าว เซาะกิ๋น ใค่อยากกิ๋นนั่น ใค่อยากกิ๋นนี่ก็มีเมนู คนเฮานี่มันสั่งได้ มันมีความสามารถเหนือกว่าสัตว์ แต่ว่าสัตว์นี่มันบ่ฮู้จะสั่งอย่างใด อยากกิ๋นหยังมันก็ปากบ่ได้ คนเฮาก็ต้องสงเคราะห์ไปนะ เป๋นบุญเป๋นกุศลไปเหียเนาะ ศรัทธาญาติโยมก็ ไปก็อาจจะเดินทางลำบากหน้อย ระยะตางไก๋พอสมควร จากตี้เหล่าป่าตาดไปตี้ห้วยผักกูดนี่ ใจ๊ก๋านเดินทางชั่วโมงเกิ่ง ประมาณเกือบ 70 กิโลอะ โอ้ ระยะตางก็ ศรัทธานั่งรถไปก็เอายัง เอายังเหมือนกั๋น เอ้า เมื่อใดจะเถิง เมื่อใดเถิง แต่ใจ๋ก็เถิง ถ้าใจ๋บ่เถิงก็บ่เถิง ถ้าใจ๋เถิงก็เถิง ต่างได้ฮู้เส้นตาง พอเตื้อหน้านี่ถ้ามีคนใค่ไปแหมก็จะบอกหื้อเปิ้นว่า เอาจ๊างมาออกไว้ตังนอก ตะวานี้ได้นั่งรถโฟร์วีล นั่งรถขับเคลื่อนสี่ล้อ นั่งรถในพื้นตี้เปิ้นขึ้นไปแถม รถตู้รถหยังเฮานี่ไปบ่ได้ก็ต้องจอดตังลุ่ม ขึ้นดอยสูงพอสมควรแล้วก็ ประมาณสัก 3 กิโลก็เข้าเถิงตี้อยู่ของจ๊างละ มีหลายตั๋วหลายเชือกอยู่ เปิ้นก็เอาล่ามไว้เต๋มป่า ก็เตื้อหน้านี่ถ้าว่าจังหวะดี โอกาสดี อากาศตวย โอกาสตึงอากาศเนาะ บ่าเดี่ยวนี้ไปมันบ่ใค่ม่วนอะ เฮาไปตี้ไหนมันบรรยากาศบ่เอื้อ บ่าเดี่ยวนี้นะ เป๋นควันเป๋นหมอก ไปตี้ไหนก็แสบหูแสบต๋าเนาะ ญาติโยมตังหลาย บรรยากาศบ่เอื้อ โอกาสบางทีมันก็มี แต่อากาศมันบ่เต๋มตี้หื้อเฮา ถ้าจังหวะดีๆ เนี่ย เฮาจะเข้าป่านี่ เฮาผ่อบรรยากาศเหียหน้อย มันต้องช่วงจังหวะตี้ต้นไม้มันเขียวชอุ่ม มันจุ่ม ผ่อไปตี้ไหนก็จุ่มต๋าจุ่มใจ๋ นี่ยังแควนกั๋นเนาะ แต่ว่าหน้านี้นี่ โอ้ ควัน แล้วก็มันแล้งตวยนะ ผ่อบรรยากาศมันบ่เอื้อ ก็ต่างได้ไปผ่อเส้นตางไว้เตื้อหน้า ก็จะบอกหื้อเปิ้น หื้อเปิ้นมีงานก่อน เฮาไปมันม่วนดี เปิ้นจะเอาจ๊างมารวมกั๋นตี้หั้นเนี่ย เปิ้นมีงานก็ก้อยไป ถ้าญาติโยมใค่ไปนะ บ่ฮู้ ท่านตี้ตะวานี่อาจจะรอบสองนี่อาจจะบ่ายๆ กะ เพราะว่าเส้นตางมัน โอ้ ปอๆ กับตี้เฮาไปเขาคิชกูฏ ใผเกยไปเขาคิชกูฏก่อ เมืองจันทน์น่ะ เปิ้นปิดละ เปิ้นจะปิดเนี่ย มาฆบูชา เลยมาฆบูชาไปแล้วนี่ เปิ้นปิดละ ปิดอันจันทบุรีปู้นนะ จะไปก็ไปตึกเนี่ย เลยมาฆบูชาไปแล้วนี่ เปิ้นปิดละ ตี้เขาคิชกูฏ เปิ้นเปิดเดือนเดียวเต้าอั้นน่ะ เดือน 5 เถิงเดือน 6 เนี่ย เดือน 3 เดือน 3 เถิงเดือน 4 เดือน 5 นี่เปิ้นปิดละ บ้านเฮานี่มันเป๋นเดือน 6 เปิ้นก็เปิดเดือนเดียว ตี้อันเขาคิชกูฏปู้นนะ เส้นตางก็ปอๆ กั๋น แต่ว่าตั้งแต่แม่นาจรแม่แจ่มไปนี่ นี่ตางดี เมื่อก่อนไปเมื่อเดือนสองเดือน เมื่อปี๋ก่อน หลายท่านตี้ไปนี่ตางเส้นนั้นบ่ดี ตี้เฮาลุกขุนยวมมานะ ลุกขุนยวมมาก็มาออกแม่นาจรเพ่ แล้วก็เข้าแม่แจ่ม ตางเส้นนั้น เมื่อหลายเดือนก่อน เมื่อปี๋แล้วนี่ โอ้ ตางเปิ้นแป๋งถนนแล้วบ่ดี บ่าเดี่ยวนี้ โอ้ ตางใหม่เซ้ง อาตมาเข้าไปตะวา เปิ้นก่ำลังตี๋เส้น ลาดยางถนน ลาดยางดำ สุดปะแมะไปเถิงขุนยวมปู๊นน่ะ ตะวานี่เปิ้นก่ำลังตี๋เส้นจราจร ก็ถือว่าตางดี ตางใจ๊ได้นะ ญาติโยมนะ คนตี้เมาหัวนี่จะอิดหน้อย เส้นตางคดเคี้ยวเนาะ เอ้า ก็ผ่านไปวันนึ่ง ชีวิตคือการเดินทาง มาเล่าสู่กั๋นฟัง ต่อไปก็มาฟังธรรมะ ญาติโยมตังหลาย ธรรมตี้ประพฤติดีแล้ว ย่อมนำสุขมาหื้อตน เป๋นกำตี้เฮาคุ้นหู หลายคนเมื่อฟังแล้วก็อนุโมทนาสาธุ อนุโมทนาสาธุ อนุโมทนาสาธุ กำว่า ธรรมตี้ประพฤติดีแล้ว ย่อมนำความสุขมาหื้อ นะ เฮาคุ้นหูกั๋นในกำนี้ หลายคนฟังแล้วก็อนุโมทนาสาธุ แต่บางคนตี้สังเกตเห็นน้อย เป๋นคนตี้ช่างสังเกตก็จะสงสัยว่า เป๋นจาใดต้องมีกำว่าประพฤติดีแล้ว เพราะธรรมะนั้นเป๋นสิ่งตี้ประเสริฐ เป๋นสิ่งตี้ดี เมื่อปฏิบัติเมื่อใด ปฏิบัติเมื่อใดก็จะเกิดผลดีเมื่อนั้น เนี่ยอย่างเถิงต้องมีกำต่อตายว่าประพฤติดีตวย นะ ญาติโยมต้านตังหลาย แสดงว่าอาจมีก๋านประพฤติบ่ดีก็ได้ อันนั้นก็หมายความว่า ถ้าเฮาประพฤติบ่ดี เฮาก็บ่มีความสุข ถ้าประพฤติบ่ดีก็บ่มีก๋านนำสุขมาสู่ตน อาจจะเกิดผลตรงกั๋นข้าม คือเกิดความตุ๊กข์ก็ได้ ธรรมตี้ประพฤติบ่ดีย่อมนำตุ๊กข์มาหื้อ เนี่ยอย่างเถิงเป๋นอย่างนั้น ญาติโยมต้านสาธุชน ต้านผู้ฟังตังหลาย มีภาษิตนึ่งในธรรมบท ตี้มีความสอดคล้องกั๋น ก็คือ หญ้าคาตี้คนเฮาเอามือไปจับไปก๋ำบ่ดี หญ้าคานั้นมันจะบาดมือของตั๋วเองฉันใด นะ ความเป๋นผู้ประพฤติปฏิบัติ สมณะบรรพชิต ถ้าฮักษาบ่ดี มันก็จะฉุดลงไปสู่ตี้ต่ำ บางทีก็ตกมนรกก็ได้ ต้านผู้ฟังญาติโยมตังหลาย หญ้าคาตี้ผ่อเผินๆ เนี่ย นะ เหมือนบ่มีพิษบ่มีภัยหยัง คือหญ้าคาตี้เฮาเอาเกี่ยวแล้วก็เอามามุงนั่นนะ มาไพแป๋งคามุงหลังคาเนี่ย เฮาผ่อเผินๆ นี่ เหมือนบ่มีพิษบ่มีภัยอะหยังนะ เพราะว่ามันบ่มีหนาม แต่ถ้าว่า ถ้าเฮาเอามือไปก๋ำแล้วเฮาฮูดนะ เฮาบ่ฮู้นะ เฮาไปจับไปก๋ำมันบ่ดี หญ้าคามันก็บาดมือเอาได้นะ มันเหมือนอันมีดโกน มันเหมือนใบมีดนะ ต้านผู้ฟังญาติโยม ความเป๋นพระเป๋นสมณะนั้นนะ แม้จะเป๋นสิ่งตี้ดีสิ่งตี้ประเสริฐ แต่เมื่อได้ครองเพศนี้แล้ว บ่ใจ้ว่าจะเกิดความเจริญงอกงาม หรือจะเกิดผลดีไปเหียหมดเสมอไป ถ้าปฏิบัติบ่ถูกก็สามารถจะลงตี้ต่ำ ตกมนรกได้ ศรัทธาญาติโยม อันนี้เปิ้นอุปมาไว้อย่างอี้นะ เนี่ย ญาติโยม บางทีอย่างเฮาพิจารณานะ เมื่อญาติโยมเขาตังหลายประพฤติปฏิบัติดีแล้วก็นำความสุขมาหื้อ ความสุขนั้นคือตั๋วเองเนี่ย แต่ถ้าเกิดหลงตั๋วเอง ปฏิบัติบ่ถูกเนี่ย เมื่อมีคนศรัทธา มีลาภสักการะนักขึ้นก็หลงติด หลงติดอยู่ในลาภสักการะนั้น เมื่อหลงติดนักเข้านักเข้าก็ก๋ายเป๋นความโลภ เป๋นความโลภ หลงลืมตั๋วเก่า นำไปสู่ก๋านปฏิบัติในตางตี้ผิด อันนี้ก็เป๋นไปได้นะ ธรรมะเป๋นของดี เป๋นของประเสริฐก็จริง แต่ต้องปฏิบัติหื้อถูกต้องตวย ถ้าปฏิบัติบ่ถูกต้อง มันก็จะเกิดผลเสีย คือเมื่อฮู้ธรรมะแล้ว แตนตี้จะเอาธรรมะนั้นน่ะ มากล่อมเกลาขัดใจ๋ กล่อมเกลาชำระจิตใจ๋ ขัดเกลาจิตใจ๋ตั๋วเองหื้อดีหื้องาม เอาธรรมะนั้นมาประพฤติปฏิบัติ น้อมนำมาสู่ใจ๋หื้อเจริญงอกงาม แต่กลับเอาตั๋วตี้ตั๋วเก่าฮู้น่ะ ไปตำหนิคนอื่น ไปยกตนข่มต้าน เปื้อเป๋นก๋านเพิ่มพูนกิเลสไปเหียนะ แตนตี้จะชำระล้างกิเลส ก๋ายเป๋นว่าเพิ่มพูนกิเลส ไปก๋ายเป๋นว่าเพิ่มทิฏฐิมานะนะ มานะในตี้นี้เนี่ย บ่ได้หมายเถิงความขยันหมั่นเพียรนะ มันคนละตั๋วกับกำว่ามานะอดทนนะ คนละอันกับความขยันหมั่นเพียร มานะในตี้นี้นี่ หมายเถิงความถือตั๋วนะ สำคัญมั่นหมายว่าตั๋วเองดี ตั๋วเองประเสริฐ ตั๋วเองเก่ง จบปริญญาแล้วนะ เฮียนสูงแล้วเนี่ย ก็มีมานะนักขึ้น หนาขึ้นนะ อันนี้ฮ้องว่ามานะนะ ถ้าเอาธรรมะ ถ้าเอาความฮู้ตี้ตั๋วเองได้ศึกษาฮ่ำเฮียน มีฐานะตี้สูงนั่นน่ะ ไปใจ๊ดูถูกคนอื่น ไปเชิดชูอัตตาตั๋วตนนะ โอ้อวดว่าตั๋วเก่งตั๋วฮู้ อย่างนี้ฮ้องว่าเอาธรรมะ เอาความฮู้นั้นมาปฏิบัติในสิ่งตี้บ่ถูกต้อง ก๋านหื้อตานก็อย่างเดียวกั๋นนะญาติโยม ก๋านหื้อตานนี่เป๋นก๋านปฏิบัติธรรมอย่างนึ่ง ถ้าเฮาหื้อตานเปื้อมุ่งประโยชน์เปื้อคนอื่น ถ้าเฮาหื้อตานเปื้อลดความตระหนี่ ลดความหันแก่ตั๋ว อันนี้ก็จัดว่าเป๋นหลักปฏิบัติตี้ดี ก็จะนำความสุขเกิดขึ้นกับเฮา ย่อมนำความสุขมาหื้อนะ ในตี้นี้ถ้าปฏิบัติบ่ดีเป๋นอย่างใดนะ ปฏิบัติบ่ดีก็มันก็ตรงกั๋นข้าม แตนตี้จะหื้อตานด้วยความลดความตระหนี่ ลดความหันแก่ตั๋ว กลับก๋ายเป๋นว่าหื้อตานเปื้อแสดงว่าตั๋วเก่าเป๋นผู้ใจ๋บุญ อย่างนี้ฮ้องว่าทำบุญเปื้อเอาหน้า แถมอย่างนึ่งก็คือว่าหื้อตานเพราะอยากจะได้โจคลาภ ได้โจคลาภ บริจาคเต้าอี้ บริจาค 10 อยากได้ 100 บริจาค 100 อยากได้ปัน บริจาคปันอยากได้หมื่น เนี่ย หื้อตานเปื้อจะหวังถูกหวยรวยแชร์ เนี่ย อย่างนี้นะ เป๋นก๋านหื้อตานเปื้อจะเพิ่มพูนกิเลส ถามว่าได้บุญก่อ ก็ได้บุญ แต่ว่ามันน้อย มันบ่ใจ้เป้าหมายโดยตรงของก๋านหื้อตานนะ ถ้าเป้าหมายโดยตรงของก๋านหื้อตานคือ ตานเปื้อจะลดความตระหนี่ ความตระหนี่ของใผ ความตระหนี่ในใจ๋ของตั๋วเองนั่น ลดความหันแก่ตั๋วเนี่ย ก๋านฮักษาศีลประพฤติปฏิบัติ ถ้าว่า ถ้าปฏิบัติผิด วางใจ๋บ่ถูก มันก็เกิดปัญหา ศีลนั้นน่ะ มีไว้เปื้อขัดเกลาจิตใจ๋ตั๋วเองนะ แต่บางคนเมื่อฮักษาศีลอย่างเคร่งครัดแล้วนะ เกิดความหลง ว่าตั๋วเองอยู่สูง ตั๋วเองเหนือคนอื่นนะ ตั๋วเองมีศีลนักกว่าคนอื่นเนี่ย สำคัญมั่นหมายว่าตั๋วเองเนี่ยอยู่สูงกว่าคนอื่นนะ เวลาเถียงกั๋น ถ้ามีเหตุผลสู้เขาบ่ได้ ก็เอาตั๋วเนี้ยมาข่มนะ อ้างว่าตั๋วเองอยู่สูง ฉันนั่นน่ะศีลแปด เธอน่ะศีลห้า ฉันเนี่ยมี 227 เธอเนี่ยมีศีลแปดศีล 10 เท่านั้นเนี่ย อย่างนี้ฮ้องว่าเอามาใจ๊บ่ถูกต้องนะ แตนตี้จะเอามาลดกิเลส ก๋ายเป๋นว่าไป ป๋นก๋านเพิ่มกิเลสนะ ญาติโยมตังหลาย บางทีก็มีเหมือนกั๋น บางทีเฮาปฏิบัติไป เฮาถือไป เฮาก็จะหลงไป ถ้าบ่ระมัดระวัง โดนกิเลสเล่นงาน อย่างนี้ฮ้องว่าปฏิบัติบ่ถูกต้อง ญาติโยมต้านสาธุชนต้านตังหลาย ในทำนองเดียวกั๋น บางคนปฏิบัติเจริญภาวนาแล้ว นั่งไปปฏิบัติไป เกิดนิมิตขึ้นมา หันแสงสี หันนั่นหันนี่ หลงตั๋วเองว่าตั๋วเก่าเป๋นผู้วิเศษ บางคนก็หลงตั๋วเก่าว่าเป๋นอริยบุคคล นะ ตั๋วเองสำเร็จ นะ จั๊นนั้นจั๊นนี้ แล้วก็ไปข่มคนอื่น นะ ศรัทธาญาติโยม สมัยตี้หลวงปู่ดุลยังมีชีวิตอยู่ มีลูกศิษย์ของหลวงปู่ต้านนึ่ง นะ ลูกศิษย์เปิ้นก็บวชแล้ว จื้อว่าหลวงตาพวง นะ หลวงตาพวงนี่เปิ้นบวชเมื่ออายุนัก บวชเมื่อแก่ ต้านก็ตั้งใจ๋ปฏิบัตินักอะนะ ปรากฏว่าวันนึ่ง หลวงตาพวงนี่เปิ้นเกิดวิปัสสนูปกิเลส กำว่าวิปัสสนูปกิเลสก็คือ หันแสงหันสีอะหยังเอี้ยกะ เหมือนตั๋วเองจะหายตั๋วได้ ถอดจิตไปได้เอี้ยกะ นะ เกิดวิปัสสนูปกิเลส กึ๊ดว่าตั๋วเองเป๋นพระอรหันต์ ก็เดินเท้า 80 กิโล เดินจากจังหวัดบุรีรัมย์ เปื้อจะเดินไปหาหลวงปู่ดุล อตุโล ซึ่งเป๋นอาจ๋ารย์ หลวงปู่ดุลนี่เปิ้นอยู่ตี้จังหวัดสุรินทร์ ลูกศิษย์นี่สำคัญตั๋วเองว่า โอ้ สำเร็จธรรมละ เดินไปนะ เดินไประยะ 80 กิโล จากบุรีรัมย์ไปสุรินทร์ ไปเถิงก็เตี้ยงคืนน่ะ ไปเถิงเข้าตี้วัดเตี้ยงคืนก็ไปเอิ้นหน้ากุฏิหลวงปู่ หลวงปู่ เนี่ย หลวงปู่อยู่ก่อ เนี่ย หลวงปู่ดุลก็ออกมานะ ศรัทธาญาติโยม เอิ้นน่ะ หลวงตาพวงนี่เอิ้นอยู่หน้ากุฏิ หลวงปู่ หลวงปู่ออกมาบ่าเดี่ยวนี้นะ ผมสำเร็จเป๋นอรหันต์แล้ว พระอรหันต์มาแล้ว หลวงปู่ออกมา หลวงปู่เปิ้นก็ออกมาจากกุฏินะ แตนตี้หลวงตาพวงเนี่ยจะกราบหลวงปู่ดุลนะ กลับอู้ปิ้นบอกว่า เอ้า เนี่ย ยังบ่กราบผู้สำเร็จธรรมบ่ เนี่ย หันพระอรหันต์แล้วยังบ่กราบบ่ ญาติโยม หลวงตาพวงนี่กึ๊ดว่าตั๋วเองเป๋นพระอรหันต์ อันนี้เปิ้นฮ้องว่าวิปัสสนูปกิเลส นะ จิตฟุ้ง นะ ญาติโยม อันเนี้ยหลง หลงเพราะภาวนาบ่ถูก อันนี้บ่ได้เกิดจากเจตนาตี้จะไปจุไปหลอกใผ แต่เป๋นเพราะว่าหลง นะ จ๋ำเป๋นจะต้องทำสิ่งตี้บ่ถูกต้อง บางคนนี่ก็แกล้งภาวนา แกล้งปฏิบัติ เปื้อหื้อคนอื่นหันว่า ฉันเนี่ยปฏิบัติดี ปฏิบัติเคร่ง เนี่ย สมัยก่อนเนี่ยเฮาจั้งได้ยินสำนวนเหมือนกั๋น ทำบุญเอาหน้า ภาวนาตอแหล ขอโต้ษนะ อันเป๋นกำสอนของครูบาอาจ๋ารย์ตี้เปิ้นจี้จุด เปิ้นจี้จุด ถ้าว่าใผเกิดอารมณ์ความโมโห ความบ่ปอใจ๋ขึ้นมา แสดงว่าเอาละ โดนกิเลสเล่นงาน บางครั้งบางทีจะไปอ้อมไก๋ ครูบาอาจ๋ารย์บางสำนักบางต๋นเปิ้นตรงเลย เปิ้นสอนตรง แสดงว่าเปิ้นทดสอบตรงนั้น ทดสอบ ณ ปัจจุบันนะ แต่บางคนบ่เข้าใจ๋ก็ โอ้ เปิ้นอู้แฮงไปลู่ เปิ้นว่าเฮาลู่อะ คนเฮานี่บางทีจิตใจ๋ก๋านปฏิบัตินั่นน่ะ มันบ่เหมือนกั๋นนะ คนสมัยนี้นี่บ่ล่ำได้ยิน ก็ได้ยินก้ากำม่วนหูเอกะ ชอบได้ยินก้ากำสรรเสริญเยียะยอเท่านั้นน่ะ นะ กำเหล่านี้ สำนวนเหล่าเนี้ย เตือนใจ๋เฮา เตือนใจ๋เฮากู้คนน่ะ เปิ้นบ่ได้เจาะจงไปเถิงใผคนใดคนนึ่งน่ะ เวลาทำบุญก็จะไปทำบุญเอาหน้า เวลาภาวนาก็หื้อทำด้วยความซื่อสัตย์ซื่อตรง บ่ดีทำเปื้อความหลอกลวง นะ หรือว่าทำตั๋วเรียบร้อย เปื้อจะสร้างภาพบางอย่าง อย่างนี้นี่เปิ้นฮ้องว่าเป๋นก๋านนำธรรมะมาปฏิบัติแบบบ่ถูกต้อง นะ ผลเสียตี้เกิดขึ้นก็หันได้ชัด นะ มันเป๋นกิเลสเข้ามาแตนตี้ เป๋นกิเลสตี้มาเพิ่มพูน แล้วบ่เต้าแต่นั้นก็เป๋นก๋านเบียดเบียนคนอื่นโตย ญาติโยมตังหลาย สมเด็จพระพุทธโฆษาจารย์ ปอ ประยุตโต ต้านเขียนหนังสือ ต้านเกยกล่าวเกยอู้ว่า อย่าทำผิดในสิ่งตี้ถูก อย่าทำผิดในสิ่งตี้ถูก ตี้อู้มาตึงหมดนี่ก็คือว่า ก๋านทำผิดในสิ่งตี้ถูก ทำผิดในสิ่งตี้ถูกเป๋นจาใด คือก๋านเอาสิ่งตี้ดีมาปฏิบัติอย่างบ่ถูกต้อง นะ บ่ว่าจะเป๋นเพราะความหลง หรือว่าเจตนาบ่ดีก็ต๋าม สิ่งตี้ถูกตี้ดีเนี่ย มันจะเกิดผลดีอยู่เสมอ บ่ว่าระยะสั้นหรือว่าระยะยาว นะ แต่ว่าถ้าว่าไปทำผิดในสิ่งตี้ถูกเนี่ย ใหม่ๆ มันก็เหมือนจะถูกต้องนะ แต่ระยะยาวนะมันเกิดผลเสีย มันบ่เกิดผลดี นะ หลวงพ่อลี หรือว่าท่านพ่อลี ธรรมธโร วัดอโศการามเนี่ย เปิ้นเกยเล่าเถิงป้อจายสองคน ตี้เป๋นเปื้อนกั๋น ในวันขึ้น 8 ค่ำ ซึ่งเป๋นวันพระ คนนึ่งตั้งใจ๋ไปวัดใส่บาตรฟังเตสน์ฟังธรรม ก็จวนเปื้อนแถมคนไปตวย คนมะลูนกึ๊ดในใจ๋ว่า ถ้าเฮาเข้าไปใส่บาตรฟังเตสน์นะ เฮาปิ๊กมาเฮาก็จะบ่มีอะหยังกิ๋น คนนี้ก็เลยตัดสินใจ๋ไปตอดแห ไปตอดแหดีกว่า ป้อจายคนตี้ไปวัด ขณะตี้ฟังเตสน์อยู่นั้น ในใจ๋ก็กึ๊ดเถิงเปื้อนว่า เออ จะได้ป๋ามากิ๋นก่อ กึ๊ดไปกึ๊ดมา คนตี้นั่งฟังเตสน์น่ะ กึ๊ดอยากจะกิ๋น จะกิ๋นป๋าปิ้ง อยากจะกิ๋นป๋าจี่ อยากจะกิ๋นแก๋งป๋า จินตนาก๋าร เปื้อนเฮาไปโต้งไปหนอง ไปตอดแหปู๊น แต่เฮานี่มานั่งฟังธรรมอยู่นี่ เป๋นเกิ่งวันปู๊นเนี่ย นะ คนตี้อยู่ในวัดนึกอยากจะหื้อเปื้อนเอาป๋ามาหื้อ ส่วนคนตี้ไปตอดแหนั้นน่ะ นะ ในใจ๋ก็นึกเถิงเปื้อนว่า โอ้ บ่าเดี่ยวนี้เปื้อนเฮาไปวัดใส่บาตรแล้วละกา ฮับศีลแล้วละกา ฟังเตสน์แล้วละกาหา เนี่ย บ่ากองได้ยินเสียงก๊องเสียงระฆังตี้ดังในวัด เปิ้นฟังธรรมแล้วเปิ้นตี๋ก๊องแล้ว แกก็วางแห สวะ นะ ได้ยินเสียงเปิ้น สัพพีติโยกา ได้ยินเสียงระฆังกา ก็วางแหลงแล้วก็ยกมือสาธุ สาธุ ใจ๋แกก็เป๋นบุญ ตรงกั๋นข้ามกับคนอยู่วัด ฟังเตสน์ฟังธรรมอยู่ ขณะตี้ฮับศีลอยู่ ใจ๋บ่เป๋นบุญ นะ นึกเถิงกาว่าเปื้อนของเฮาจะได้ป๋าตั๋วใหญ่กา ป๋าตั๋วน้อยกา ได้มาแล้วปิ๊กบ้านเฮาจะไปทำอาหารเมนูต่างๆ เนี่ย ท่านผู้ฟังญาติโยม ป้อจายคนแรกทำผิดในสิ่งตี้ถูก คือตั๋วเองฟังเตสน์ฟังธรรมแต๊ๆ แต่ในใจ๋นึกเถิงเรื่องก๋านยับป๋า ก๋านทำอาหาร ส่วนป้อจายคนตี้แถมคนตี้อยู่โต้งอยู่นาอยู่หนอง นะ ทำถูกในสิ่งตี้ผิด ก็คือ จับป๋าก็จริง ตอดแหก็จริง นะ แต่ใจ๋นึกเถิงเป๋นบุญเป๋นกุศล ทำผิดในสิ่งตี้ถูก นะ สู้ทำถูกในสิ่งตี้ผิดบ่ได้เนาะ นะ บ่ใจ้ว่าส่งเสริมหื้อทำผิดนะ บ่ใจ้ว่าเอากำตี้อาตมาอู้เนี่ย โอ้ ได้ยินต้านพระครูอู้เนี่ย กำนี้ดูต่างแล้ว บ่ใจ้เน่อ ญาติโยม แยกแยะ ต้องแยกแยะนะ แต่ถ้าจะหื้อดีเนี่ย ก็คือควรทำหื้อถูกในสิ่งตี้ถูกนะ คือมันถูกสองอย่างเนี่ย มันมั่นใจ๋ มันดีนะ อย่างธรรมะ เมื่อเฮาฮู้แล้วว่าธรรมะเป๋นของดี เฮาก็ควรประพฤติหื้อดี ปฏิบัติหื้อถูก แล้วจะเกิดสุขตวยมา จะไปกึ๊ดว่าขึ้นจื้อว่าธรรมะแล้วเนี่ย จะปฏิบัติอย่างใดก็ได้ อันนี้มันบ่ใจ้ ถ้ากึ๊ดจะปฏิบัติอย่างใดก็ได้ กิเลสมันจ้องอยู่หั้น กิเลสมันฉวยโอกาส มันจะเข้ามาเล่นงานทันที กิเลสฉวยโอกาสเข้ามาในก๋านปฏิบัติเนี่ย ตี้สิ่งตี้เฮาทำนะ แตนตี้มันจะเป๋นก๋านลดขัดเกลากิเลส ก็ก๋ายเป๋นก๋านปฏิบัติเปื้อสนองกิเลส จ๋นนำไปสู่ก๋านเบียดเบียนคนอื่นนะ ศรัทธาญาติโยม อันนี้เป๋นสิ่งตี้เฮาต้องระมัดระวัง ญาติโยม ต้านสาธุชนตังหลาย ธรรมชาติเป๋นพื้นฐานอย่างนึ่งของสิ่งมีชีวิต ก็คือว่า พยายามอยู่รอดหื้อได้ คนเฮาก็เหมือนกั๋น มีชีวิตเพื่อความอยู่รอด ดิ้นรน ตี้เฮาอยู่ ตี้เฮาต่อสู้อย่างทุกอย่างทุกวันเนี่ย เพราะความอยู่รอดทั้งนั้นน่ะ สิ่งมีชีวิตนะ ดิ้นรนเพื่อความอยู่รอด เฮามาผ่อสัตว์ผ่อหยังกะ เวลาเฮาไปเผี้ยวไปกวาดอะหยัง เฮาไปปึ๊ดใบไม้กา ดุ้นหลัวกา ก๋องไม้กา อะหยังกา ตี้มันอันทับถมกั๋น เฮาไปปึ๊ดผ่อแมง มันล่นหยาบๆ เนาะ แมงตี้มันอยู่ในปื๊นใบไม้ อยู่ในปื๊นหลัว ปื๊นกระดาษ ปื๊นอะหยังนะ วัสดุ กล่องอะหยังต่างๆ มันเพื่อความอยู่รอดของมันนะ มันกั๋วต๋าย เพื่อความอยู่รอด มนุษย์เฮาก็เหมือนกั๋น ชีวิตดิ้นรนก็เพื่อความอยู่รอดทั้งนั้นน่ะ นะ เมื่อเติบใหญ่ขึ้นมาเรื่อยๆ อารมณ์อกุศลก็มีธรรมชาติคล้ายๆ กั๋น นะ มันก็พยายามทุกอย่าง ตั๋วอกุศลนี่นะ ตั๋วกิเลสนี่ มันพยายามกู้อย่างตี้จะทำหื้อตั๋วของมันพองโต ตี้ทำตั๋วมันเติบโตแล้วก็ขยายไป เนี่ย มันจะสั่งหื้อเฮาทำทุกอย่างอะ เปื้อตี้จะหื้อจ๋มอยู่ในอารมณ์นั้นเมินๆ เวลาเฮาเกลียดเฮาโขดใผ บางครั้งนะ เฮากั๋วว่าจะลืมนะ จะลืมความโขดนั้น ก็ต้องตอกย้ำอยู่หั้นน่ะ นะ บางคนนี่สักจื้อไว้ตี้แขนเลย นะ เขียนจื้อคนนั้นไว้ตี้ห้องแวดห้องเลย เปื้อจะย้ำเตื๋อนว่า คนนี้มัน เฮาบ่ชอบมัน คนนี้เฮาบ่ถูกกับมัน มันจะได้เกิดความโขดขึ้นมาชั่วฟ้าดินสลาย นี่ ในทำนองเดียวกั๋นเลยญาติโยม เวลาเฮาเศร้า ความเศร้าเนี่ย จะบงก๋านหื้อเฮาอยู่ในอำนาจของมันอยู่หั้นนะ นะ สังเกตก่อเวลาเศร้า อยากจะฟังเพลงอะหยัง จะไปฟังเพลงม่วนๆ กา มันอยากฟังเพลงม่วนๆ ก็ฟังเพลงทำนองเศร้าๆ นะ เปื้ออะหยัง ก็เปื้อตอกย้ำความเศร้าหื้อมันหนักเข้าไป ถามว่ามันได้อะหยัง นะ ตี้เฮาฟังเพลง เมื่อเฮาเศร้าแล้ว เฮามาฟังเพลงเศร้าได้อะหยัง ความเศร้าเนี่ย มันสั่งหื้อใจ๋เฮาเนี่ย เปิดแต่เพลงเศร้าๆ เพราะว่าหยัง เพราะว่ามันจะยึดครองใจ๋ ยึดครองใจ๋หื้อไว้เมินๆ เนี่ย ญาติโยม สุดท้ายมันก็บงก๋านหื้อเฮา นะ อ่อนแอ เวลาเฮาเกลียดเฮาโขดใผ นะ ถ้าหากว่ามีเปื้อนแนะนำเฮาว่า เออ จ้างมันเต๊อะ หื้ออภัยเหีย นะ ความโขดนี่มันจะสั่งหื้อเฮาเล่นงานคนนั้นเลย ต่อว่าเขา หาว่าเขาเป๋นพวกเดียวกับคนนั้นนี่นะ เขาบ่หุมบ่ฮักเฮาแต๊ อี้ก็มี ความโขดนี่มันบ่ดี มันสั่งหื้อเฮาทำได้กู้อย่าง ก็เพราะว่า มันฮู้ว่า นะ เฮาก่ำลังทำต๋ามตี้มันก๋ำหนด นะ ตางทีเฮากึ๊ดจะหื้ออภัย ความโขดมันบ่ยอม มันบ่ยอมตี้จะจืดจางหายไป นะ ญาติโยมต้านสาธุชน โอ้ อู้ไปกะ เวลากะไล่ก้นไปติ๊กๆ จะหมดแล้วลูนี่ โอ้ จะหมดเวลาแล้ว เหลือแถมกี่นาที แถม 7 นาที เอ้า ก็คงจะต้องได้วางเต้าอี้ก่อน สำหรับรายก๋านเจ๊านี้ เหลือเวลาแถม 7 นาที ก็ ส่วนก๋านจะอ่านจื้อญาติโยมตี้ร่วมบุญเพิ่มเติมก็ แต่ว่าญาติโยมเปิ้นก็ร่วมบุญฝากมานักมาหลายนะ ขออนุโมทนา ก็อ่านบ่าเดี่ยวนี้ก็กั๋วเปิ้นบ่ลุกเตื้อนะ มาอ่านเตื้อเนาะ ก้อยอ่านปู้นน่ะ ญาติโยม วันจันทร์ วันจันทร์กะตี๋ 5 เถิง 6 โมงนี่ได้จัดอยู่ แต่ว่ามันเป๋นวันเดือนเป็งนะ ก็ได้จัดอยู่ ตี๋ 5 เถิง 6 โมง ก็ผ่อเวลาก่อนนะ เออ บ่ได้ ติด วันตี้ 6 ปั้นพระตี้วัดสันขยอมกะลวดเนาะ กึ๊ดจะได้กะเอิ้นเจิญจวนตวย เปิ้นจะมีก๋านปั้นพระเจ้าตันใจ๋ แต่เวลามันเป๋นเมื่อเจ๊านะ ตี้วัดสันขยอม วันตี้ 6 เมื่อเจ๊านะ วันค่ำ เริ่ม 6 โมงเจ๊า แล้วก็เมื่อวี่เมื่อวันเปิ้นก็ปั้นอยู่วันค่ำ แล้วเมื่อแลง แล้วเมื่อแลงวันตี้ 6 หั้นเลย เมื่อแลงนะก็พุทธาภิเษกเบิกเนตรเมื่อเจ๊าวันตี้ 7 แถมกำ อันนี้ตี้วัดสันขยอม เปิ้นก็เริ่มวันเนี้ย วันนี้เมื่อแลงก็ทำบุญทักษิณานุปทาน แล้ววันตี้ 6 เมื่อเจ๊าวันพูก เป๋นวันมาฆบูชา หลายวัดเน่อ มีงานประเพณี เดือน 5 เป็ง วัดสิริมังคลาจารย์ วัดป่ารกฟ้า วัดดงเหนือ เปิ้นก็ตัดลูกนิมิตผูกพัทธสีมา นะ อยู่ใก้ตี้ไหนก็ไปนะ ญาติโยมนะ ก๋านบุญก๋านกุศล ก็เจิญจวนญาติโยมตวย วันตี้ 12 มีนานี่ก็ขอเจริญปอนเจิญญาติโยม มาร่วมกั๋นทำบุญ ทำบุญถวายตาน แต้นพระ แต้นพระประธานตี้ศาลาเหล่ามณฑาทิพย์ ในวันตี้ 12 เน่อ ญาติโยม ห่อข้าวมาตวย ห่อข้าวมากิ๋นตวยกั๋น ญาติโยมตี้เกยมาร่วมวางศิลาฤกษ์เมื่อ 12 พฤศจิกา เมื่อปี๋แล้วอะ ปี๋แล้ววันตี้ 12 เหมือนกั๋น พฤศจิกา ก็เจิญจวนเนาะ มาแอ่วผ่อครบ 9 เดือน 8 เดือน 9 เดือนเนี่ย วันตี้ 12 ก็ อันนี้มาทำบุญตานลูกดาวประดับหน้าแหนบ ตี้เฮาฮับกั๋น ดวงละ 500 บาท ต๋อนนี้ก็ค้างแถมประมาณ 25 แก่น นะ เก๊าหนทีว่า 125 ติดไปติดมา โห ญาติโยมตังหลาย ฝั่งละ 70 140 ประมาณ 150 150 160 แก่นละ นะ เดี๋ยวนี้นะ แล้วก็แก่นใหญ่นั่นก็มีผู้รับ แหม มีผู้ร่วมบุญละ คนตี้เปิ้นจ้างเจตนา ก็อนุโมทนากับคุณโยมกนกพิษ ชัยนา สามดวง ดาวสามแก่นนั่นน่ะ แก่นใหญ่นั่นเอาติดบนสุด สามแก่น อันนั้นแก่นละ 2,500 มีผู้รับร่วมบุญแล้ว อนุโมทนาตวยกับคุณกนกพิษ ชัยนา ร้านนานาพันธ์ นานาพันธ์ อำเภอฝางปู๊นก่อนนะ ก็ขออนุโมทนาตวยกับลูกหลานตังหลายเนาะ เปิ้นตั้งเจตนาไว้ตี้จะทำบุญนะ ในก๋านครั้งนี้ อุทิศบุญหื้อกับป้อแม่ ผู้ตี้เถิงแก่กรรมไป นั้นก็อุทิศบุญหื้อเตวบุตรเตวดาตังหลาย ป้อเกิดแม่เกิด ทำบุญตานหาป้อตาน แม่ขันแก้ว ชัยนา แล้วก็อุทิศบุญหื้อกับป้อจันทร์ ดวงสุวรรณตวยนะ ขออนุโมทนานะ ของเจตนาครั้งนี้ แล้วก็ญาติโยมคนอื่นๆ ตวยนะ ตี้ฮับกั๋น ก็ญาติโยมจะร่วมก็อาตมาจะประชาสัมพันธ์ตึกวันตี้ 10 เท่านั้น วันตี้ 10 มีนาเท่านั้นนะ แต่ว่าก็ญาติโยมตังบวกก้างสันก๋ำแปง เปิ้นก็มาร่วมบุญนักมากมายหลายคนอยู่ แต่ว่าอ่านจื้อต๋อนนี้ก็คงเวลาบ่ปอละ ก้อยไปอ่านวันจันทร์ ถ้าวันจันทร์บ่ตัน คงบ่ได้อะ วันจันทร์นะ อยู่ตี้วัดสันขยอมปู้นละ ก็เอาไว้วันใหม่เนาะ เนาะ ก็ขออนุโมทนาบุญตวย เอาละ ญาติโยม ปอสมควรแก่เวลา ฮับปอนตึงหมดตึงหมู่ บ่ว่าร่วมบุญอะหยัง ถ้าบริจาคอันใดหรือว่าวัดไหน หรือแม้กระทั่งตั้งใจ๋จะใส่บาตรเจ๊านี้ก็ฮับปอนตึงหมดตึงมวลนี้ไปเลย เป๋นก๋านส่งความปรารถนาดีหื้อกั๋นเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง อยู่ดีมีสุขเหมือนกั๋นกู้คนกู้ต้าน ฟังรายก๋านต่อไป มรดกธรรมปื๊นเมือง โดยต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันอาทิตย์ เวลาตี 4 เถิง 6 โมง ฮับฟังได้ตั้งแต่เวลานี้เป๋นต้นไป อาตมาภาพขอนำรายก๋านจากลาญาติโยมต้านสาธุชนทุกคนทุกท่านไปก่อน ปะกั๋นแถมใหม่โอกาสหน้า โชคดีมีชัย เจริญปอน